목사가냐 이봉수 목사냐 하는데 우리 고승현 목사님이라고 해서 사셨어요. 40여 년 전에 부흥사를 창조하여 만드신 분이 김충희 목사, 오한성 목사, 고승현 목사입니다. 연세도 제일 많고 목회도 제일 오래 하시고 격신 기도하겠습니다. 영광과 찬송과 존귀를 받으시기에 합당하신 하나님, 저희들이 무시한데 이렇게 사랑하셔서 귀한 종들로 기름 부어 세우시고 그 중에도 특별한 사명을 주셔서 부흥사로 하나님 앞에 멋지게 쓰여지는 은총 베풀어 주신 하나님께 영광을 돌립니다. 오늘 진리교회 부흥사회 42대 회장을 취임하는 예배에 주의 종들이 회장 머리 위에 손을 얹었사오니 성령의 기름 부음이 충만케 하여 주옵소서. 세심을 쏟아 부어 주옵소서. 능력을 쏟아 부어 주옵소서. 이 시대에 더 능력있게 쓰여지는 종으로 필요한 모든 것으로 채워주시되 건강을 주시고 또 영권, 물권, 거스권, 발언권 주소서. 하나님의 종된 홀 행사를 바로 행하게 하옵시며 거저가는 한국교회에 성령의 불을 붙이는 불쏘세기가 되게 하여 주시옵소서. 감사하며 예수 그리스도의 이름으로 간절히 축복하며 기도합니다.